小姐，小姐，你快来呀！ 小丽，焚香侍候。 是。 月光金照花园。花影上。千丈同心多千里，无言归情飘出墙。未知何人把情理。 相公，走啊！ 丈夫，这琴弹得真好，我要听他一听。 琴。 妙啊，妙啊！我知道紫鹃知音天上有，哪里知此人更是地上无。袖里铁钻桃花面，眉间胭脂娇羞露，纤纤素手手不过，袅袅腰肢不应乎。这真是月下的美人分外娇，看得我频频把手描。 相公，你的脚！ 小丽，你听，墙壁上是有人在响，快去看看有人在响了没有？ 是。相公快走，快走！ 哎，不要走，不要走！ 啊！ 哎呦呦！ 公子，你…… 我摔伤了脚，走不动了。 啊，如此请到我家后院，敷药再走可好？ 好，好，多谢大姐。丈夫，哎，快来扶我。 哦。 小姐，是位书生摔伤了脚。 哎呀，小丽，你怎么把他带到后院来了？ 这…… 小姐在上，小生这厢有礼了。 公子，请坐。 你是何人？为何深夜睡到我家墙外？ 小姐容禀。小生名唤张清云，家住在苏州城。父亲当年曾为官，如今退隐归郎又叫名字，特来杭州访贤能，他有也有路过此，你却要紧隔墙听。小姐琴声似剑伤，听得我是此时你何不问？因此三道分墙外，惊动小姐千一声。闺中早闻张家语，才光苏州有名人，身为女子相见难啊，不及今日有贤能啊。原来是张公子失敬了。 不敢，不敢，敢问小姐尊姓芳名？ 公子，承蒙公子来东门，王林娟是我名和姓，家父当涂做园林，一年一度回门的。老母相见养病去，只留我一人住杭城。我闲来无事把琴弹，无非是排解寂寞解烦闷。我想他想有高明，笑他方贵在心。公子啊，就问你才高八斗分声名，琴棋书画件件精，我与之相聚难启齿。 何事？但说无妨。 烦请你诗情一曲小生，贝先生，哪有先生，贝有生的？ 张宝，哎，快回去吧。小姐何必说些事，得情方言软一场。小姐呀，我等待日月光，离楼之角是光。未知何故可比肩？你说这是为何啊？ 公子啊，你叫我如何回答，如何讲？ 小姐，小姐。 相公，相公！ 丈夫，你来何事？ 老爷从苏州寄来书信一封。 哦，爹爹来信了。待我看来。啊！公子，出了何事？这书信之中到底说些什么？ 小姐，我爹爹说，他说是今日休我回家门，命我明朝接驾程。小姐呀，你我结伴一山月，梅叶徐楼送。丈夫，哎，你也先去客店准备行装，明朝就走。 小姐，酒已备好。 你也歇歇去吧。 是。 公子。 明天进京一杯酒。 明朝你我两分手，只愿得，只愿得， 只愿得小生回家拼父母，早日离，早日离脱梅当州。 公子。 小姐，小姐啊。那日月上流沙头，你我初识黄昏后，三月来七更今夜长相守，两心相通情意投，满腹情诗早有书啊，今日临别方出口，小姐呀，望你开口说句话，愿不愿与我配佳偶？ 你可是真心？ 真心，真心，100个真心。 不是假意？ 不是，不是，100个不是，小姐。一片真心不美言，长跪在地发誓言。我若受把酒奠，天雷将我劈两片。我若受把酒奠，过桥落水死猪肩。我若受把心奠，百病缠身不永眠。我若受把心奠，当日地狱滚于间，生生世世心不变。我与你天长地久共百年。 公子言重了，宁愿相信就是。爹爹母亲，家中为何张灯结彩？ 儿啊，你的喜事来了。 爹爹，母亲，双亲作主，配下婚事，孩儿理该遵命。 说得对个，说得对个。 不过，孩儿却有一言禀告。 讲。 孩儿年方18，理应发奋攻读诗文，待等金榜题名，再议婚嫁不迟。 哎，娶妻之后再去赴考，未尝不可。况且江家门高势大，定能助你成就功名，此乃两全其美、锦上添花的大好事呐。 是个，是个。孩儿不要娶亲，孩儿不愿娶亲。 啊，侬说啥？侬说啥？ 孩儿实难从命。为父实话告诉你，你答应也得答应，不答应也得答应。明朝就是吉日良辰，你准备成亲去吧。梅香，斟上酒来。 请姑爷小姐饮过合卺酒。 蓉儿。 相公，天良心啊！ 丈夫啊，侬说啥？ 啊，我在读书啊，天理良心哦，天理良心哦。 小猪头，看侬勿睬，哎，侬倒还介用功啊？丈夫，出去啊。 我要在此服侍相公的。 要侬服侍相公啊？ 天天夜里都是这样的嘛。 今日不比往日，用不着你了。出去啊，出去啊！小奴才，发神经了啦！梅香，蓉儿，过来呀。 母亲，孩儿身体不爽，不能饮酒。 身体不爽嘛，也要少饮一点。 相公，天理良心啊！ 侬说啥？ 啥小东西，谁往一扎？哎呦，哎 读书去。 官人，莫非你有何心事？ 小姐，不问也罢。 官人，你我拜过天地，已成夫妻，你不叫我娘子，口称小姐，是何道理？ 莫非你嫌我当同谋，非你言我少两年，你究竟与我难掩饰。快把实话告为清。我知道风流女子苏丽娟，却不料苏秦比她深十分啊。连日桃花对路开，蛾眉凤眼勾人魂。倘若无有王丽娟此般美人，无此情郎上前欲将苏秦缚。 不可啊，不可， 不可冒失三思疑。我与丽娟情已深，对敌盟誓寄于心，岂能见秦霸就弃？我做人要讲天理无良心。 公子，公子既然不肯言明，我也不便再问。只愿自己是个女儿身，奸商的宁可，只是以后该不知如何做人了。 呀。 小姐莫念此泪，倒叫我左难右难难煞神。他才貌双全世间少，出言吐语有深文。他爹爹当朝为尚书，卿与我婚后前程不照应，更何况我与小姐配成后，有美有尊名闻人。 对呀， 丽娟她对我一见便钟情，谁能料不想他人献殷勤。我何必自作多情太痴心，理应当抛却这份相思情。思前顾后主意定，回身把娘子叫一声。啊，娘子啊，只因为适才受了父母训，常有不快留在心，还望娘子莫见怪，原谅我冲撞太任性。头脑昏，前言后语说不清，哪有心事想引我？青云对你是真情。 你可是真心？ 真心，真心，100个真心。 不是假意？ 不是，不是，100个不是，小姐。小姐，小姐，小姐，不好了，不好了！ 香莲，出了何事？ 小姐，你呀，我老爷面前去告病，他官司担心官你猜，派人去请朝医生，即刻就要上楼台。 这里是何事何意？ 千官万官只把公子关，为何一去竟不回？小姐呀，事到如今休要怕，见今时多难关。听说朝医生是个近视眼，来一个李太讨家巧配。 弟弟，我朝医生来了。 小姐休要害怕，有我呢。 女儿拜见爹爹。 女儿，为父请来名医一位，为你看病。 爹爹不看也罢。 为父之话，你敢不听吗？ 女儿不敢。 小玲，去请曹医生上楼。 是。请曹医生上楼。 叩见大人。 大夫，小女有病，还望用心诊治，自当从谢。 遵命。 女儿，过来。 叩见小姐。 嘿嘿，错了，错了， 错了。不错，不错。 女儿，伸上手来，请医生按脉。 爹爹不按也罢。 小姐，请把手放在这上面。大人，小姐脉象甚好，无有毛病。这身体嘛，是蛮好啊，是蛮好。我无有毛病么？啊，小玲，你怎么把手伸到这上面来了？ 这都怪医生是个近视眼，按完小姐的脉象后，糊里糊涂的又把我的手拉了上来。 当真如此？ 当真如此。 果然如此。 哦，大人，也许如此，只怪我眼力不济，贻笑大方了。 令娟，伸上手来，为父要亲自看医生按脉。 爹爹，脉已按过，不按也罢。 有数哉，有数哉。 怎么，他的病情你已知道了？ 知道了，知道了。 女儿，回避。 是。 大夫，请讲。 大人，平日我来看病，你给我10两银子做酬金，今朝我要加倍，向你讨20两喽。 却是为何？ 恭喜大人，贺喜大人。 喜从何来？ 大人，你要做外公，要抱外甥孙了啊！小姐乃是喜脉，身怀六甲已有7个月之久了。 你说什么？ 如此喜事，大人你不该赏我一赏啊！ 快我赏！哎呦，大胆庸医，竟敢口出狂言！我女儿乃是黄花闺女，何来喜脉？家院。 在。 将他赶了出去。 大人，大人冤枉啊！千真万确是喜脉呀，大人。 且慢。你当真没有看错？ 大人，我家乃九代名医，从无差错。我愿意脑袋担保。 家院。 在。 去拿20两银子送他出门。 是。 大夫，你要是出去胡言乱语，小心你的狗头。 是，我什么也没看到，什么也不会乱说的。倒霉呀，倒霉！ 好恼人！王家素来有名声，人立纲常是高令。令服侍小姐在深闺，两边之事都明白，今日她又分外边去，有何男人进门来？ 小姐从不外边去，终日里弹琴刺绣闺房内，休道有男人进门来。就是一只用的苍蝇，也从来没有上楼台。 哼，花言巧语，取家法来。还不见我跪下！哼！好一个离间小丫鬟，一派胡言混天才。方才你戏弄医生人为贵，言语慌张不为美，定是你穿针搭线，且让你尝一尝家法之厉害。 哎呦，哎呦！老爷，小婢还有话讲。 你与我讲，讲，讲。 老爷，老爷何须发虎威，听我把前因后果讲明白。春夜沉沉月明，小姐操琴花园内，墙外来了知音人，书生容貌有才，趁他尽兴来指教，从此两人暗相爱。他如今已也。且在我姑妈家中住一 程。到姑妈家去？ 对，医生说你病情甚重，到你乡间姑妈家中，与你母亲在旁照应，也可好好养病。 这…… 现在马上动身，快走吧。家鸾，前面已有他人等候，你先回府去吧。 爹爹，你为何将我带到这里？我骂你这小贱人啊！你从小不顾女儿情，三从四德一记清，将为何伤风败俗看风景，黄花闺女身外孕，王家世代门风好，岂能容你不正人啊？来来来，媳妇就是你的葬身地，花花似锦幸福命。 听此言心胆碎。顷刻之间岂何在啊？ 爹爹。 爹爹呀！爹爹。听罢女儿一番话，我老眼头心酸泪。朝他这一回，不可，不可啊！从今千里不该行，就当我未曾将娘护送送终，我不悔。 你说出真心话。我肝肠寸断，心似火呀。爹爹呀，爹爹，你无语无语心，女儿常有。呸呸呸！触霉头啊，触霉头！小娘子，方才你跌落水中，是我把你救上来的。 你是老身世代出于西湖，当女扎下你家姑，刚才见你把水挑啊，问姑娘，年纪轻轻行短又为何啊？ 你不该救我啊！ 未曾开言来旁顾，只叹令眷生死苦。郎君一去无消息，孤娇儿留在府。老父动怒逼我死，如今我上天入地两无路。小娘子休要哭，常言道，老天从无绝人路。问你郎君哪里是啊？千里迢迢在姑苏，我素来把闲事管，今朝怎该好事做？来来来，送我游船找郎君，一路顺风到姑苏。 多谢婆婆。 起来，起来，起来。 倘若婆婆不起，就收我当你义女吧。 奇怪，奇怪。 如此，妈妈在上，请受女儿一拜。 起来，起来，起来。定人奉旨巡按江南，今日到此，望你在他面前为我美言几句。 你呀，人要上进，最终还得靠自己呢。 这个是说，这个是说。 启禀相公，画眉御医点将送来一封书信，定要面交相公。 唤他进来。 是。 娘子，内房暂歇去吧。 送信人进来。 来哉。 叩见公子。 点将，何人叫你送信？ 此人来自杭州。 杭州？ 他姓王。 这姓王么？令眷拜上张郎，妾身已到此乡，客店产下婴儿，所以我到府上。哎呀！你定是送错地方了。 哎，一眼勿错，小姐名叫王令娟，她说是公子的亲戚。 住口！我张家没有这个亲戚。 这就怪了。既然如此，请公子把书信还我。 这书信么？ 我也好拿回去回禀小姐。哎，哎， 你去告诉于他，我张青云从不认识什么姓王姓李的人，叫他速速离开苏州。要是再敢冒充亲戚，我定将他送官究办，严惩不贷。 这，哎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 ，呸！原先还想讨赏呢，谁知碰上个黑心人。唉，倒霉啊，倒霉！ 店家，什么事介倒霉？ 原来是丈夫小兄弟，你有所不知，方才你家公子黑了良心，不认一个从杭州来的王令娟小姐。 我家小姐也到苏州来了，店家，她在哪里？ 在我店中。 为何不亲自来呢？ 来不了了，刚刚生了孩子。 这怎么办呢？ 小李妹妹，如此你我快快去见相公。 店家，烦劳你回去告诉我家小姐，就是小李我拼将一死，也要叫公子回心转意。 好。 相公，相公， 丈夫，唤我何事？ 相公，来贵客啦。 哦，客人何在？客人何在？你是何人？ 公子，我是小林啊。 小林，你来不行。早起来到黄昏后，黑夜来到天方明。春天来到夏季来，秋实来到面冬临。来收了花容鬓月貌，来收了三对鸳鸯枕。公子啊，他为你别家对我到此来，你快些快点走一程。 小李， 只怪我当初年纪轻，也怪他荒唐不正经。暗中勾结不悔过心，如今何必再谈论？我强按夫妻再相劝，公子你可知小姐已临盆。你不看僧面看佛面，那孩子终是你亲生。他来到人世不见爹，你用口问心，心何忍？小林言语触我心，人世上夫妻父子情最真。我理该快点走一程。只见堂上红灯，金钏玉露到手中，我脸上光彩添十分，我去看见陈丽娟，岂不将到时的容颜配出门。 好险啊，好险啊！张伯， 哎。 小林远道而来，腹中饥饿，快到厨房烧碗点心。 是。 小林，你今日到此，究竟为了何事？ 要你同去客店相认小姐。 我要是不去呢？ 这…… 哼！王丽娟行为不端，伤风败俗，如今要我与她同流合污，万万不能。 张公子，张公子，张青云啊，张青云！你这个负心的贼。官赶出门。倘若王官赶出门，我就到官府报冤明。我要到此，你这官府白费心。不发不财成性贼，我就大街小巷诉冤情，一条人头在我口，我要高声喊冤，东喊西喊，日喊夜喊，不你话费，言你愿意，叫你无脸再见人。 冤枉！冤枉！冤枉啊！冤枉！ 来呀！不下去，将他这个进去。 小玲，小玲。小玲妹妹！小玲妹妹！小玲妹妹，你怎么了？小玲妹妹！小玲妹妹！你怎么不说话呀？你是被别个剪断了！ 好一声叫来顶头。公子心狠手断啊！张青啊，张青云，你剪断小玲一条人，拦不住我丈夫要将啊我。 小玲妹妹，你放心，还与我，还与我丈夫。欲问公子。不一定。未才而去观动静。 女儿，女儿生来运气佳，双喜临门福气呀大。久别的夫妻要相会，还生下一个好娃呀，娃，娃，娃。 女儿，你应该给你儿子取个名字。 这名字么？ 我张郎激动心，靠的是七根金银一张琴。闲心不忘永铭记，张琴就是儿的名。 张琴，好，好名字。张琴啊，你听见了没有？你爹爹就要看你和你妈妈来了。咦，他笑了，他笑了。 店家，你回来了，公子他马上就要来了嘛。 小姐，大事不好了。 出了何事？ 公子他，他死灰死心不肯相认。 店家，你说什么？ 他不但不肯相认，还将我赶了出门。 店家，你不会搞错吧？ 千真万确，你家丫鬟小玲也找他评理去了。 怎么，小玲也来了吗？啊，妈妈，我想张郎与店家素不相识，故而不肯相认也是有的。既有小玲前去，定然无妨了。 但愿如此。阿弥陀佛，但愿如此。不要太伤心了。 你，小姐，他就是公子的新夫人。 你来做甚？ 你来做啥？怕我女儿气得不过吗？ 婆婆哪里话来？王小姐，这究竟是怎么一回事？请你快快对我讲来。 小姐，新夫人是个好人，你就对她直说吧。 事到如今，还对她做甚？ 不，你还是讲讲吧。 说来话长啊。娘。我为他从此与家回不得，我为他再难重见亲爹娘，我为他一气之下献血毒，我为他。病入膏肓命不长。小姐呀，道是今我在枕下岂肯我与面侬。我是上啊，听他只言我只奈他，将心比心我好心伤。小姐呀，假使小姐听我言，如今对你表忠肠，我要见你府中去，请你解药洗调养，但请小姐把心放，公婆面前我去讲。从今后，你为真来，我为骗，将你当作姊妹养。多谢小姐热心肠。令君万记在胸膛。真乃是我已将他来看穿，望能再观分心郎。真说是病势沉重难复原，担心舅娘离世长叹。倘若小姐可怜我临终拜托是恨呐。小玲为我受创伤，还望乡人铭记了。送他两人回家乡。第三张可怜遭创的小娇儿，无依无靠，夫妻俩，还望小姐收留他当作亲人。到将来娇儿长大，会生花开口就叫你亲娘。求求你好生来抚养。我九泉之下，心实在掌柜把酒歇，小玲这段你呀，只是那名角人在他面子，为小姐我悄悄也应放边疆。 玲娟，玲娟，是我青云来了。王令君啊，王令君，且记念昔日约定师生情，须留上自教时起三月整，特奉送花花白银200两，我阳城照顾郎君度光阴。 张庆余，张庆余，你好狠的心啊！娘子，我要到爹爹面前告你一状。 娘子，这不怪我，只怪王丽娟当初以约情为由，勾引于我，自作多情啊！